잘 먹겠습니다. 고춧가루 한 숟가락 넣었어. 맛있는데? 야, 뭐 이제부터 먹고 있어 내가. 되게 붓네. 날 뭐라 불렀냐고. 계속 집에 하는데 졸졸 쫓아다녔어. 그래가지고 이제 정말 샀어. 언니 이거 오면 이게 나한테 사라고 나한테 준 거였거든. 그래가지고 오, 색이 냄새가 좀 달라지긴 한 것 같아. 처음 보는 색이야. 요 닭다리. 근데 뭔가 메말라 있어 보이지 않냐? 얘가 좀 살이 많이 빠졌네. 그치. 이거 너무 먹어. 아, 이것도 많이 묻어있구나. 이 팀장님 잘 먹을게요. 이 팀장님 잘 먹을게요.
예. 먼저 먹어봐요. 아, 나의 첫 끼야. 아, 바베큐 맛이지. 음이 안 나오는 거 보니 뭐 얘기 끝났네요. 그리고 확실히 진짜 그 다 크기가 작아졌다. 너. 그 전보다 훨씬 낫긴 해. 경기도 여주에 가면 골목통닭이라고 했거든요. 골목통닭도 양념치킨 맛이야. 내가 비비큐에서 왜 양념을 먹고 있지 지금? 어째서? 맛있는 핫프라이드 크리스피를 놔두고? 이건 누가 사주면 먹을 거 그랬다. 누가 사줬잖아. 아. 감사합니다. 아, 근데 이 정도, 지금 좀 돼요? 음식에 눈이 멀었는데. 아이, 개웃기네. 아. 잘 먹겠습니다. 어묵볶음, 김자반, 김치, 콩나물 김치국. 아유. 비빔국수. 이렇게 많이 할 생각이 없었는데. 와. 예. 이 팀장을 위한 텃밭밥상.
맛있게 드세요. 오늘도 네. 뭐하니 누구랑 연락하냐? 바나나 우유가 웃으면? 이 팀장님 표 라면입니다. 잘 먹을게요. 그러세요. 말 예쁘게 안 해. 그러세요. 그렇게 하세요, 세소. 그렇게 이상하진 않네. 맛있는데? 이제 국물 라면도 좀 잘 끓이는 것 같아. 나랑 살아서 그래. 나한테 고마워하도록. 아우 시끄러워. 어느새 빗물이 내 발목에 고이고 참았던 눈물이 내 눈가에 고이고 아이고 차가워. 하지만 맛있어. 내가 다른 거 먹자 그래도 2차로 먹자는 제가 1차로 먹자 해가지고 똥으로 만지러 갔지? 바빴나? 괜찮아. 내가 정리해줄게. 많이. 아 귀여워. 안녕. 어머. 안녕. 어머. 해성갈비. 안주 소 심플. 안주를 메뉴인데. 올려? 올려.
싫어. 여기 봐라. 근데 거의 생고기 느낌인데? 맛있는데? 맨날 이제 동네에 반찬 많이 나오는 갈비집 그런 스타일. 엄마 아빠랑 가는 데가. 가족들이랑 여기는 딱 회사 부장님들 해서. 네. 끓이면 당연히 비싸지는 게 맞지. 끓이는 놈이 너무 많이 먹는다는 게 단점이지. 물론 밥이 있어도 그렇게 갑자기 먹었다 대박. 안은 쫄깃하고 겉은 크리스피하네. 아우, 가스 진짜 속 터져. 아우, 지겨워. 누구세요? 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 여보세요? 제 말 안 들리세요? 벌써부터 냄새가 맛있네. 소고기 해장국 잘 먹겠습니다. 아유 세상에.